따라 북장단 배우러 가보자. 판소리에서 북치는 사람을 고수한다. 형의 가르침을 받아. 후, 딱, 딱. 그리고 왼손은 찍는 게 아니라 사실은 붙여서 엄지손가락으로 붙여서 해봐. 여기. 너 아까 치고 있을 때, 너 딴 데 보지 말고 정신 팔지 말고. 어? 고수가 되는 길은 참으로 멀고도 험하도다. 장단도 배웠고 가락도 배웠으니 이제 몸으로 소리를 느껴보자. 손끝 발끝에 리듬을 싣고 가사를 음미하며 내 사랑아 옳지 얼씨구 긴 여름에도 어느덧 고개를 숙이고 하루 내내 소리를 배우더니 아이고 이제 신발 정리도 하고 장하다 장해. 이제 나이들 입에서 판소리가 랩보다 쉽게 줄줄 나온다. 그냥가 중에 사랑가를 배웠고 지금은 흥보가 중에서 화초전 타령을 배울 건데 흥보가 그 제비 다리를 고쳐줬어요. 그래서 그 박씨를 하나 제비가 물어다가 누구한테 줄까? 흥보. 그렇지 흥보한테다 갖다 줘. 착한 흥보는 제비 다리 고쳐주고 부자가 됐다. 동생이 부자가 됐다는 말을 듣고 놀보가 좋아했겠어? 싫어했겠어? 예, 가만히 있을 수 없지. 힘슬뻔 놀보가 흥부대를 찾아오는데 이놈이 흥부가 부자가 됐구만. 응? 이놈이 잘 산다니. 응? 이놈을 어쩔 거나 하고 이제 놀보가 흥부 집을 찾아오는 거야. 네이놈 흥부야. 이거 가지고 간다. 이게 이름이 무엇이냐? 화초장. 얼음 한번 선살 같구나. 자기 집으로 이제 건너가면서 화초장 노래를 부르면서 건너가는 거야. 선생님의 북장단에 맞춰 더 재미난 흥부가. 밤은 깊어가고 판소리에 푹 빠져 소리는 그칠 줄을 모른다. 새들이 지저귀고 맑은 물이 흐르는 곳. 진정한 소리꾼이 되러 길을 떠난다. 굽이굽이 산길 따라 흐르는 물 따라 어린 소리꾼들도 소리가 술술. 시원하게 쏟아지는 물줄기 보기만 해도 목소리가 뻥뻥 뚫리겠네 그려.
차가운 물속도 마다치 않고 발성 훈련에 몰두. 목소리는 힘차게, 표정은 밝게.